সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, "إن الله طيب لا يقبل إلا طيبا"। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমায়, আল্লাহ পাক পবিত্র, আর পাক পবিত্র জিনিসরে আল্লায় পছন্দ করইন। অউ হাদিসর মাতাহাত মুহাদ্দিসিন উলামায়ে কেরাম অকলে ফরমাইন, কেউ যদি ফরজ রোজা যদি রাখইন, অথবা ফরজ নমাজ যদি পড়ইন, আর এইন যদি হারাম খানেওয়ালা অইন, সুদ খানেওয়ালা অইন, ঘুষ খানেওয়ালা অইন, চুরি করনেওয়ালা অইন, ডাকাতি করনেওয়ালা যদি অইন, হারাম খানেওয়ালা যদি অইন, তাইলে মুহাদ্দিসিন উলামায়ে কেরাম অকলে ফরমাইন, তান মাত্র ফরজিয়ত অটুকু আদায় অয়, জিম্মাদারিটুকু আদায় অয়। আর ফরজ আদায় করিয়া অইন্য মানষে ফরজ আদায়ের পাশাপাশি যে সওয়াব আর নেকি পায়, এই হারাম খানেওয়ালা ব্যক্তি সওয়াব আর নেকি থাকি মাহরুম আর বঞ্চিত অয়। নাউজুবিল্লাহ, জুরে কও। দেখরায়, হারাম খাইলাওয়ার কারণে, হারাম খানি দি ইফতার করিলাওয়ার কারণে, হারাম খানি দিয়া সেহরি খাওয়ার কারণে সারাদিন রোজা রাখিয়া আপনে ডাইল ভাত চাইট্টা খাইয়া রোজা রাখছইন, হালাল খাবার খাইয়া। আর আবার মুখতসর ইফতার আপনে করছইন, হালাল খাবার দি ইফতার করছইন, সারাদিন রোজা রাখিয়া ফরজও আদায় অইবো, পাশাপাশি আপনে রোজা রাখার পূর্ণ সওয়াব আর নেকি পাইবা। তাইনও রোজা রাখছইন, কিন্তু হারাম খানি খাইয়া, সেহরি খাইয়া রোজা রাখছইন, হারাম খানি দি ইফতার করছইন, তান খালি ফরজ আদায় অইবো, কুনুটা সওয়াব আর নেকি পাইতা। অতটুকু। আমার বাবা অকল, আমার ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, অতএব আপনারার খেদমতো আমার দরখাস্ত, ও দোস্ত অকল, বুজুর্গ অকল, আপনে আমি সেহরিও খাইতাম হালাল খাবার দিয়া, ইফতারও করতাম হালাল খাবার দিয়া, রাজি আছি নি সাব অকল? কে কে রাজি অকল, আত তুলো। লম্বা করি বলো, সব রাজি আছইন নি? হালাল খাবার দি সেহরি খাইতাম নি? হালাল খাবার দি ইফতার করতাম নি? তাইলে একটা হাদিস শুনো, আমরার প্রচলিত যেটা ইফতারি আমরার ফুড়ির বাড়িত আয়, আমরার ফুয়ার বউয়াইন্তর আয়, আমরার বাড়িত যেটা ইফতারি আয়, আমরা যেটা ফুড়ির বাড়িত যেটা ইফতারি দেই, এই যে কুপ্রথা যেটা আমরার সমাজো চলে, উলামায়ে কেরামে ফতোয়া দিছইন, আপনার ফুয়ার বউর যদি ইফতারি আয়, আর এই ইফতারি দি যদি আপনে ইফতার করইন, এই দিনকুর রোজা রাখিয়া আপনে ইফতার করছইন হারাম খানি দিয়া, হালাল খানি দি ইফতার অইছে না। নাউজুবিল্লাহ, জুরে কও। আমরা যদি মজবুর অইয়া আপনে আপনার ফুড়ির ইফতারি যদি দেইন, আর অউ খানি দিয়া যদি আপনার ফুড়িয়ে তাইর জামাইর বাড়ি ইফতার করে, আপনার দামান্দে ইফতার করে, আপনার বেয়াইনে ইফতার করে, আপনার বেয়াইয়ে যদি ইফতার করে, সারাদিন রোজা রাখিয়া ফুয়ার বউর ইফতারি দি ইফতার করার কারণে হালাল খানি দি ইফতার অইছে না, হারাম খানি দি ইফতার অইছে। অতএব এই যে ইফতারির প্রচলন যেগু, এগু হারাম, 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 মিডিয়াত যা। হাদিস নাও, মায়ার নবীয়ে ফরমাইন, আমার উম্মতর লাগি অইন্য কেউর মাল খাওয়া, ব্যবহার করা হালাল নায়, জায়েজ নায়, إلا من طيب نفسه। হ্যাঁ, হে যদি খুশি মনে যদি দেয়, খাওয়াও যায়, ব্যবহার করাও যায়। আমরার উরফর মাঝে যেটা ইফতারি যে দেইন, ইটা ফুড়িন্তর বাপ অকলে খুশি মনে দেইন না, না পারিয়া দেইন, মজবুর অইয়া দেইন, অপারগ অইয়া দেইন। যদি দেইন না, তেনি দামান্দে তালাক দিলায়, যদি দেইন না, তেনি হড়িয়ে কুচায়, যদি দেইন না, তে হউরে কুচাইবো, যদি দেইন না, তে বাড়ির দালাইন্তে কুচাইবা। অউ কদিন আগে যে আমরার সিলেটে দুর্ঘটনা ঘটিছে, বেটিয়ে ফাঁস লাগিয়া মারা গেছে। অউ কারণে অউ হাদিসর মাতাহাত আমরার উলামায়ে কেরামে ফতোয়া দিছইন, ইটা ইফতারি আইলে, ইটা ইফতারি দিয়া আপনে আমি ইফতার করতাম না। ইটা আইলে ইটার প্রতি ওলা ঘিন্না দেখাইতাম। বাচ্চা কাচ্চা ছোট ছোট যেরা আছে, এরারে দিলাইতাম, আপনে আমি খাইতাম না। তইলে দেনেওয়ালায় লজ্জা পাইতা, বলে, এমন জিনিস দিলাম, এত টেকার মাল দিলাম, তারা খাইলা না, বেয়াই বেয়াইনে খাইলা না। তারা দেখা যায় কুকুর মেকুররে দিলা, খাবা বালাইলা, হরিতা মরিতারে দিলা, আবার সিটে মিটে বালাইলা। তইলে লজ্জা পাইয়া ধনী ব্যক্তিয়ে তান ধন অই গেছে করি ইফতারি দিয়া, এই হারাম কাম আর তারা করিবা না। আর আমরা গরিব অকলে ইটা দেওয়া চাইতাম না, গরিব অকল বাঁচিব, সব রাজি আছইন। আর ইফতারি দিমুনি, খবরদার ইফতারি দিন না জানি, ফুড়িন্তর ইফতারি দিন না জানি, ফুয়ার বউ ফুয়াইন্তরে বিয়া দিলে খবরদার জানাই দিন জানি বলে, আমরার ফুয়ার বউর ইফতারি লাগতো না। ইটা খাইয়া, পরার খানি খাইয়া, ই নাজাইজ তরিকা। হ্যাঁ, ওলা যদি খাইবার উয়াম্মা অয়, আর খাওয়াইবার উয়াম্মা যদি অয়, তে বড় তরিকা আছে, লাইন আছে। ওলামায়ে কেরামরে মাতাইয়া, অউ লাইনে যদি যায়, তে আপনার খাওয়াও যায়, তে আপনার দেওয়াও যায়। আমরা ই তরফা নাই। আমরা যেবায় হারাম আছে, অউ হারামর দিকে তারিখ করিয়া আই। বুলে, হেরায় মাতইন, বলিও মাতাইবা, কুন দিন আইতা অইতা কও চাই। পুরা বাদে কুন দিন ইফতারি লইয়া আইতা অইতা কইতা না নি, হউররে তো জানাইতে অইবো, হউরে খরচ করতাম না। অউ বার ফুড়িয়ে ফোন লাগাইলা, হবায় থাকি তারিখ দিয়া আইতা, তারিখ দিয়া।